네, D3.js 튜토리얼 및 실습 네 번째 시간입니다. 이번 실습의 목표는 공공 데이터를 이용해 그래프를 직접 그려보는 간단한 대시보드를 만들어 볼 예정입니다. 지도 SVG를 가져와서 화면에 띄우고 공공 데이터를 이용해 막대 그래프를 그려보겠습니다. 우선 본인이 원하는 공공 데이터를 가져와야 합니다. 첨부된 링크는 공공 데이터 포털로 여기서 원하는 데이터를 가져올 수 있습니다. 저는 지도 SVG를 사용할 거기 때문에 지역별이라는 검색어를 통해 데이터를 가져와 보겠습니다. 저는 여기서 지역별 전기차 현황 정보를 선택했고, 이 CSV 파일을 다운받겠습니다. 네, 다운을 받으시면 이렇게 데이터가 정리되어 있는 것을 보실 수 있습니다. 제일 윗줄인 2022년 1월 31일 데이터를 사용할 예정입니다. 또 SVG 파일을 가져오기 위해 Free SVG Map이라는 검색어를 통해 원하는 사이트 들어가서 원하는 지도를 얻으시면 됩니다. 저는 여기서 한국을 골라서 다운로드 받겠습니다. 네, 다운로드를 받으신 후에는 비주얼 스튜디오 코드 파일에 SVG 파일을 넣어주시면 됩니다. 그럼 이 지도 파일을 띄울 HTML 파일을 하나 만들어 보겠습니다. 맵이라고 바꿨고, 그다음에 라이브러리를 가져오도록 하겠습니다. 그다음에 저희가 아까 가져온 SVG 파일을 전체 복사해서 바디 안에 붙여넣기를 해주겠습니다. 그럼 잘 보이나 확인을 해보겠습니다. 네, 이렇게 지도가 잘 보여지는 것을 확인할 수 있습니다. 이제 저희는 이렇게 마우스를 갖다 대면 지도 해당 지역의 색깔이 바뀌는 작업을 진행해 볼 예정입니다. 호버러블이라는 클래스를 통해 호버시 색상이 바뀔 수 있도록 만들어 주겠습니다. 이 클래스의 속성을 모든 지역에 복사 붙여넣기 해주시면 됩니다. 네, 붙여넣기가 완료되었고, 여기 스타일 태그를 통해 호버시 색깔이 변하도록 지정을 해보겠습니다. 현재 지도 색깔이 검정색인데 저는 회색으로 먼저 기본색을 지정을 해주겠습니다. 또한 호버시 색상 변경을 위한 트랜지션을 추가해주겠습니다. 호버를 했을 때 색깔을 그린, 옐로우 색으로 지정을 해주겠습니다. 그럼 다시 확인을 해보겠습니다.
네, 이렇게 이제 가져다 대면 색깔이 바뀌는 것을 볼수 있습니다. 이제 호벗이 이름도 같이 보여지는 부분을 작성을 해보겠습니다. 우선 이 아이디 이름을 각 지역에 맞게 바꿔주겠습니다. 네, 모든 지역에 아이디 값을 다 바꿨고, 네, 이 스크립트는 모든 클래스가 호버러블을 가진 요소를 선택하고, 각 요소에 대해 이름을 보여주는 스크립트입니다. 먼저, 123번 줄은 요소의 클래스의 호버러블 클래스와 해당 요소의 아이디 값을 추가하는 코드입니다. 저희가 이렇게 따로 변경했던 아이디 값을 얘기하는 것입니다. 또한 125줄은 마우스가 이 요소 위에 올라갔을 때 발생하는 이벤트 리스너로 윈도우 내에서 마우스의 움직임을 감지하여 위치를 계산하고 네임 요소를 마우스 위치에 따라 조정하는 코드입니다. 이두 줄은 마우스의 X 좌표와 Y 좌표를 의미합니다. 134줄은 저희가 설정한 네임 요소를 보이도록 설정한 코드이고, 136줄은 네임 피의 요소를 텍스트를 현재 요소의 아이디로 설정하는 코드입니다. 139줄부터는 마우스가 벗어났을 때 발생하는 이벤트 리스너로 이렇게 마우스가 벗어나게 되면 네임 요소를 숨긴다는 코드입니다. 또한 143번 줄은 요소를 클릭했을 때 발생하는 이벤트 리스너로 클릭된 요소의 아이디를 파라미터로 하여 get user 함수를 호출하는 코드입니다. 마무리 작업으로 이름을 보여주는 코드를 추가하겠습니다. 다음에 이름이 보여줄 스타일을 지정하겠습니다. 마진과 헤딩을 0으로 지정하겠습니다. 그 다음, 이름에 대한 스타일을 지정하겠습니다. 포지션은 앱솔루트로 지정하고, 위드는 fit content. 패시는 0으로 지정을 하고, 패딩은 0과 5로 지정하겠습니다. 그다음에 폰트 사이즈는 1.5 램 정도로 지정하겠습니다. 또한 SVG 패스에 대해 설정을 할 건데, 커서를 포인터로
지정해 주겠습니다. 네, 이렇게 지도를 띄우기 위한 작업을 완료했고, 네, 이런 식으로 저희가 지정한 아이디 값의 이름이 이렇게 화면에 보이는 것을 볼수 있습니다. 다운받았던 데이터를 화면에 그려보는 시간을 갖도록 하겠습니다. 우선 커러는 HTML 파일을 하나 만들어주고, 아까 만들었던 바 그래프를 복사 붙여넣기 해주겠습니다. 네, 저는 아까 다운받았던 CSV 파일에서 첫째 줄만 파싱을 하여 이런 식으로 데이터를 설정을 하였습니다. 네, 아까와 달리 데이터가 더 많은 관계로 캔버스도 다시 설정을 해보았는데요. 가로는 800, 세로는 400으로 수정을 하고 마진 값도 추가를 해줬습니다. 네, X 스케일 설정을 했는데 이것은 막대 간격을 설정하는 코드입니다. 스케일 밴드를 이용해 막대 스케일을 설정을 하고 도메인을 설정을 하고 아까 준 마진 값을 이용해 범위를 설정했습니다. 또한 패딩도 설정하였습니다. 네, 다음으로는 Y 스케일을 설정을 했는데 이는 막대 높이와 같습니다. 스케일 라이너를 통해 높이를 설정하고 X축과 같이 도메인과 범위를 설정해 주었습니다. 이제 설정한 것들을 바탕으로 축을 생성해 줄 예정입니다. 네, 이렇게 X축과 Y축을 생성하는 코드를 작성을 해 보았습니다. 65번 줄과 73번 줄을 보시면 이두 줄은 각 축을 생성하는 함수이고, 트랜스폼을 이용하여, 변형을 이용하여 위치를 설정해 주었습니다. 또한 아래쪽 축을 추가하고, 텍스트, 그리고 회전을 설정해서 정렬을 한 코드입니다. 반면 Y축은 왼쪽 축을 추가하고, 텍스트 요소도 추가를 하고, X좌표, Y좌표를 설정하여 정렬을 하고, 텍스트 내용을 설정한 코드입니다. 네, 다음은 이렇게 만든 축을 SVG에 추가하는 코드를 작성하겠습니다. G라는 그룹 요소에 X축을 호출하여 추가를 하고, Y축도 마찬가지로 G라는 그룹 요소에 Y축을 호출하여 추가하는 코드입니다. 네, 중간 점검을 통해 X축과 Y축이 어떻게 생성이 되었는지 확인을 해보도록 하겠습니다. 네, 이런 식으로 지역과 수치가 잘 적혀 있는 것을 보실 수 있습니다. 이제 막대 그래프를 추가하는 코드를 작성해 보겠습니다. 네, 이제 막대 그래프를 생성해 보겠습니다. 네, 이제 X좌표와 Y좌표를 설정하는 코드를 추가하겠습니다. 다음으로 너비와 높이를 설정하는 코드를 추가해 보겠습니다. 네, 막대 그래프 추가를 완성했는데, 이제 한번 확인을 해 보도록 하겠습니다. 네, 이런 식으로 데이터 값에 따라 막대 그래프가 설정된 것을 볼수 있는데요. 이제 저희는 이렇게 마우스 오버를 하면, 이제 어떤 지역이고 어떤 값을 가지고 있는지 그런 툴팁을 추가해 보도록 하겠습니다. 네, 툴팁 코드를 추가해 보겠습니다. 바디 요소에 div 요소를 추가한다는 뜻이고, 클래스를 설정하여 툴팁의 디자인을 바꿀 예정입니다. 네, 이제 마우스 오버 이벤트를 설정해 보겠습니다.
네, 이 코드는 마우스 오버 이벤트 코드인데, 툴팁을 먼저 전환을 설정하고, 지속 시간을 설정하고, 툴팁 내용을 설정하는 코드입니다. 저는 일단 지역과 해당 지역의 값에 대해 화면에 출력을 할 예정입니다. 한번 확인을 해보겠습니다. 네, 이런 식으로 마우스를 가져다 대면 해당 지역의 값과 지역의 이름이 보여지는 것을 볼수 있습니다. 네, 이제 툴팁에 대한 스타일을 추가를 해보도록 하겠습니다. 툴팁에 대한 스타일이고 글씨 크기에 대해 지정을 해보았습니다. 이제 한번 확인을 해보겠습니다. 네, 이런 식으로 가져다 대면 툴팁을 통해 지역값과 해당 값이 출력되는 것을 볼수 있습니다. 이 마우스 오버가 끝났을 때 툴팁을 제거하기 위한 코드도 추가를 해보도록 하겠습니다. 네, 마우스 아웃을 통해 툴팁이 같이 사라질 수 있도록 추가를 하고 추가적으로 발을 호버를 했을 때 색깔도 같이 변할 수 있게 수정을 하겠습니다. 네, 다시 마무리 확인을 해보도록 하겠습니다. 네, 마우스를 가져다 대면 바의 색깔도 바뀔 뿐만 아니라 이렇게 마우스를 떼면 툴팁도 사라지는 것을 볼수 있습니다. 이제 저희가 아까 만든 맵과 이 그래프를 합쳐보겠습니다. 우선 제목을 먼저 작성을 해주겠습니다. 이런 식으로 작성을 해주고, 네. 제목을 적은 후, map.html을 추가를 해주도록 하겠습니다. 한번 확인을 해보겠습니다. 네. 확인 결과, 지도와 막대 그래프가 동시에 보이는 것을 확인할 수 있고, 네, 이런 식으로 간단하게 대시보드를 만들어 보는 실습을 진행했습니다. 이상 마치겠습니다. 감사합니다.